6월 9일부터 집에 선풍기, 에어컨 있다면 주민센터에서 이것 신청하세요. 파트 2. 이미 많은 분들이 신청을 하셨는데요. 산업통상자원부와 한국에너지공단이 주관하고 운영하는 매우 중요한 에너지 지원금 제도입니다. 특히 거주지 관할 주민센터에서 직접 신청이 가능하여 접근성 또한 뛰어납니다. 가구당 최대 70만 원까지 받을 수 있는 큰 금액인 만큼 집에 냉난방 기구가 있다면 망설이지 말고 반드시 신청해야 하는 필수적인 제도라 할 수 있습니다. 지원되는 금액은 가구 인원수에 따라 차등 지원됩니다. 파트 3에 이어서